大家好，今天阿琴在吉隆坡逛斋月集市哦。这里面的美食很多，人潮也很多，还可以免费听歌。走，现在就跟阿琴去看一看有什么特色美食。在这边呢，最烦恼的一件事就是停车挺难停的。慢剪高。好像有大的。放糖。花生碎。这个是炸小螃蟹的，放辣椒。7块钱一份。这是各种汉堡的价格。它有鸡肉的、羊肉的，还有牛肉的。啊，你看，在那里烤的。这单是烤鸡，
炸好的姜不辣一下子就卖没了。据说这一档的羊肉特别好吃，不知道能不能尝试的啊？哎，你胡萝卜呀？ini cakap apa ni nasi biryani Johor. Oh, nasi biryani Johor. Ya. Sedap. Ini nasi biryani. Oh, nasi biryani. Nasi biryani Johor punya. Ya, saya mau bungkus satu. Ya. Lau. Kambing. Okay. Bourbonnya. Bourbonnya. 这是 nasi biryani， 可以配炸饼，羊肉还给的不少哦，一份是20块钱。我不知道我讲的马来话的音准不准啊？这样子，其实他放的料呢，里面有葡萄干啊，还有就是炸葱啊。这饭呢，看过去一粒一粒很饱满的感觉。来试一下它的味道啊，很香哎，就一股很香的那个香料味。还有炸虫香味，这葡萄干呢？你看好大力哦，试一下吧。吃到那个葡萄干的甜味啊，就有一点带甜甜咸咸的，还很不错，很香。来试一下这个羊肉，好大块呀！这个汤匙呢是比较不好切，其实是挺软烂的，你看骨头一拉就出来了。这个羊肉好吃，真的是煮得很入味啊，肉质呢又很软烂，说软烂呢又有点嚼劲，但是嚼起来的时候就有带一种那个肉的甜味啊。羊肉呢肉质细腻啊、又香又嫩，说还有一点嚼劲，给你感觉就是越嚼越香的感觉咯。这个是一个华人介绍我吃的，他每一天都来打包这个羊肉饭，多大？Gambar juga. Mungkin tak tersenyum ke?
Ini kambing ya? Ya, kambing lemsheng. Oh iya. Lagi ada nasi. Ada. Dia set dengan nasi. Oh. Campur kambing makan ah. Kambing saja pun boleh makan. Oh ya. Nasi pun boleh. Dengan kentang boleh. Dengan mashed potato boleh. Oh ya, semua campur boleh dah. Semua boleh. Oh ya. Berapa ni? 150 gram. 20 ringgit saja. Ringgit. 150 gram 20 ringgit saja. Oh. Ini ada set ayam.这个全部羊肉。还有螃蟹、羊腿，你看这些是炸的，我感觉炸的还是特别受欢迎啊，好多，你看。这烤的，还有做抽风机呀，这个挺不错的。烤鸡翅，鸡屁股，鸡腿，这各种的咖喱包。哇，原来还有卖豆腐花呢。豆腐花。啊？三只，你给你来分。放红糖。我巴沙拉要叫人家加俾佢啊！我成日都木个头瓜埋低。这个是牛肉的，哦，好大，这牛排来的，这牛肉，还烘烤一下。Ini berapa ringgitnya? Ini 100 gram 24. Satu ini 200 300 gram. Nah, 挺贵的哦。100克是24块。Ini daging saja ya? Ah. Daging. Ini deh. Kita ada lamb juga, lamb. Lamb. 100 berapa nih? 15. 15.
哦，15块钱。芒果饭，这个是什么饭不知道了。那Ini kambing ke? Ya, kambing. Ya, satu puluh banyak. Satu 59 59. Ya. Ini macam ya? Ya. Oh, ikan si 59. Dua. Dua. Ada campur nasi ke? Ya. Campur ya? Campur. Oh, 原来是餐放一起的59块。对。对。ada chili ke? Ada. Ada chili. Oh, 有辣的。一点点哦，会讲华语一点点哦。好，那给姜波素蛋。OK， 三幺毛三度呀，那是十八罗布雷的。哎呀，四个啥的？啊，布雷，阿拉输入啊，三幺毛输入哟。这饭的颗粒分明啊！试一下这个字，甜甜辣辣，咸咸的，还不错哎。哇，好大！肉很嫩，也很入味，酸酸甜甜的，没有羊膻味，吃起来很香哦。吃了一嘴都是，但是味道真的很入味哦。又大哥这个羊肉。这样子看过去是很有食欲，吃的时候也更有食欲哈。第一次这么粗鲁的吃羊了，真的好吃。这饭呢就没有那么香，虽然它也是用椰浆下去煮，还放一点香料啊，它缺少了一些nasi biryani的那个饭的香味啊。这个酱汁放下去的时候，它就会衬托出那饭的香味出来了，很好下饭的。这个两种那个羊肉饭呢，味道都不一样，饭啊跟那个羊肉的味道都不一样，一个就比较像炖的那一种的。这个的就有点像红烧一样的，所以两种味道都吃得很香呢。我本来是不喜欢吃羊肉的，
但是这两次吃的羊肉都给我很回味，所以我就大吃特吃。这羊肉的味道挺不错，就是色素比较重一点。好了，今天阿琴就介绍到这，下期再见哦。